Tamain chane prita mya alumai mingla ba kamya. Tamain chane gani prita di dwe. Titika tin sa pe jane tamain achao ya li ga ro. Payin nao jo te nora ta ye. Tamain achao ya li go tin sa pe do ma pche paare kamya. Di achao ya li go ma tin sa pe ga ma. Chanaro chane li go subscribe li lo toha pe bao kamya. Achao ya adiru tin sa tai ma le ti shi nai ao lu. Payin na nu ti khao nao li go le nai pe do bao kamya. เจสุเตมาริกมะบะเยนนางโกอันตาวดีเซมจูญาษิ่ผิดเลอติมะบาริตะเปนชวยติอะสะปโยเกเรดุริยะปีดองซุญะมานายงานจีโกออมเมนซัวสะลัดติซ่องนายเกบีปะวงเจมาชีเดต้านปีมะกาจูเตลีซายะเรบะเยนอิกริตตะอุผิดบาริอุกะลามันนันยาซวนอะสะชีเดยาซวนจ้ํามะมาบะเยนนางฮาเมนซวยเมนมโยผิดเดลุซูจะบิเมเล มงยะไคเนจูริยาโดมายาซวนจ้านฤเดมาโรตามันญูโยมาเส้นตัดดูโซบีปะโซจาบาริปะลุเวဖြစ်ပါစေบะเย็นหนองฮาสัจฉောက်ยาซุอะชิตองอาชะตะไมมาอะเยปาเดบะเย็นตะอูဖြစ်ลักขันทาจาบาริบะเย็นหนองเงินนำเมရှင်เยทุฮาเมงจี้สวยเนရှင်ญูญ่ตุเยตาจีဖြစ်ပါริมีเขมมาตะเปญชวยทีเยโนทิ้งဖြစ်ดุลุตะเปญชวยทีเนบะเย็นหนองมา အသက်မကွာလာတာကြောင့်လူစုပတ်များဖြစ်ကတူနဲ့တူအလုံးမင်းချစ်ခင်ကြပါလိမ့်အကျွဲရောက်တဲ့အခါမှာတပင်ရွှေတိရဲ့အမတော်တခင်ကြီးနဲ့စုံကြီးခဲ့ကြတယ်မင်းကြီးညိုမှတတ်ဖို့အတွက်အမိန့်ချပေးမယ်ဇာတာကောင်းလာတယ်လို့ဆိုကအပြစ်မှချမ်းသာပေးခဲ့တယ်နောက်မှာမင်းကြီးညိုလွန်ပြီးတပင်ရွှေတိနန်းတက်တဲ့အခါမှာကြော်ထင်တော်ရတာဘွဲ့ပေးကအမတော်တခင်ကြီးနဲ့လက်ထပ်ထိမ်းများပေးခဲ့တယ်အဲ့ဒီမှာ
Kweran, Usang Pawing Gayabi, Legando Ne, Nangyu Taibwema, Jojabi, Eddie Taibwe Abima, Jote Norata Buema, Bayena Bwedu, Domi Bezin Kayari. Eddie now, the Ben Shuitima, the Yawi Amimatopian Gabi May, in Shimin Season Biga, Chimyang Gedi, the Ben Shuitia, Ajatiza Jow, Dangi Utoye, Lehine Tema Sabi, the Ben Shuitia Guza, Dangi Ucho Bia Biamari, Mondo the Bon Tare Aka, the Ben Shuitiga, Bayenango Dwayo Nain Zeri, Bayenang Delago Yaute Tema, the Ben Shuitia, Hantauri Nandoye Awitaniama, Lutan Kayarago, Tiabari, Edilone, Bayenaha, the Ben Shuiti Asab Yugere, Dudiam Yaman Angero Ditoin Longango, Sala Song Yakere, the Ben Shuiti Quelon Bina, Dampi Bugere Akama, Bayenaha, Apainzayare Mudi Yaji Machide Abde, Handaurine Wea, Dalago Yashinide, Tobime, Anama, Pinya Shimya, Situ Yemya, Adoran Shirajao, Diamond Swinibi, Mimi Lama Shire Monego. Anibama Shire Muyamya, Apainza Biga, Niyesiri. Nauba in our town dancing at Dre, Portuguese Jesus Sibu. Diogo Sawares, Dimelo, Anakoga Kazazire. Edilo Shidima in our Suzibi, Dalama Dagondo, Uzwa Chitade. Dagoma, Danu Domago, Toma, Handaudido Moime, Dajon Dango Babi Dwari. Edi Kama, Tamin Saka Woga, Banyadala A Silobi. ไตไข่เสิบไปเมไตปวยมะဖြစ်ปွားเกเจมาရှိပါဘူးဟင်းခွေကိုရောက်มามีเบียဖြစ်သူတခင်ကြီးဝေါ်စီကတွားလာနေတာကိုတွေ့မှာညီတော်တန်ငူစားတီဟာသူရဲ့အကြံကိုတည်ရတော့တယ်အဲ့ဒီမှာဆက်လက်ချီတက်ရာတန်ငူမရောက်မီကြွားတဲ့ကြီးကိုဆေးရောက်ဒီဟုခေါ်တွင်ကတတ်ချနေတယ်အဲ့လိုဘယင်းတော်ကတန်ငူကိုတင်းရဲ့ကြံစီနေချိန်မှာဟန်တော်ဒီမှာရှိတဲ့မုံမေတမင်စက်ကဝေါ်မှာ မူးမက်များလောက်ကျန်နှမ်းချခြင်းခံရပြီးတမင်ထောရာမှာဟန်တော်ဒီမှာနန်းတက်တဲ့အချိန်မှာမူလာကတပင်ရွှေထီးရဲ့တစ္ဆာကံများဖြစ်တဲ့အဲမွန်တရာဆန္ဒယောတာအစရှိတဲ့မူးမက်များလည်းနောက်ပါအင်အားများနဲ့တကွာဘယင်းအောင်ထံကိုလာရောက်ခိုးဝင်ကြတယ်အရှိတ်ဘက်မုတ်တမမလည်းအဲပယေဆန္ဒရာသည်ဘိုက်ကမြင်အစရှိတဲ့မူးမက်များလည်း ခိုးဝင်လာကြပြန်ရာဘယင်းအောင်ရဲ့တပ်မှာအင်အားတိုးပွားလာသလိုတန်ငူတီဟာသူမှလည်းကြောက်ရွံ့ခြင်းတိုးလာပါသည်အဲ့ဒီနောက်ညီတော်များမူးမက်များနဲ့တိုင်ပင်ပြီးတန်ငူကိုတိုက်ရန်ဆုံးဖြတ်ကြသည်
ตังกูก็ใจเด็ดจีเดียมาแต่บางเส้นเด็ดบางวันบีเส้นเนียนี่น่ะท้องเนี่ยสิ่งที่เสียดังสิบีเยี่ยดมาแต่บางชาวเด็ดบาบีก็ถือล้วนจริงเลยแต่ยังต้องใจโลกาลีคนนั้นเนี่ยสิ่งที่ต้องชาวทางบางวันเนี่ยรู้สูบารีซาเดมีชีเดเดนี่ก็รอตะกรีกูอยากจะเสนอเจ้าเดินลาบีจ่อเนี่ยจะบารีน่าตังกูก็ลีรำยาวันยันท้ายาตังกูไม่กังเลย อาจจะยิ่งทวดใจด่านเองมาเอาเมียเมย์มิวเรนอุดาเปลี่ยนสุขเฮียบารีกาลาจาร์เรคามามิวเรนมาสานายกันเนปาลาจีไปยังเมงกังดีฮัตดูโกไปยังเมงกังดีฮัตดูโกมาจีนยูเรจ้วยไปยังนอนแทงโกโคเอนจ้าจีซาดีโรจ้าตังโกไปยังเมงกังมาน่าเล่ช่วยเนปาลาเลยน่าสมาเสียรอมยังโกเสลบีแล้วก็อาซีจีมาเปลี่ยนเช่นตาไปยังอันยังแข็งบี อมูโรแทนแม่จังหูอายุสุขันเลยดิไปยังน้องอาแกล้มมึงกูเล็กขังอายุกูเต็มไปบีไม่งอนอาอัตมาลดแอบยังซีดีมาเปียชันตาไปบารีอายุกูยาร์เรนี่อารอตะกรีกูอยากจะเสนอตะบุเรนลาจันต้องยาเปียบารีจังหูกูยาร์เรคามามุ่งแม่ยากูจ่ายเต็มเนี่ยมาซื้อยงซีบีพี่เต็มต้องขันซีบารีไอ้ดีไปมานี่รอตีรุ่ยเสียจอดเทียนอาไม่ยาซีดู นี่เราเนน่าอยู่ละอาแต่ดูดมาอย่างซ่านี่เราตีหาตัวอาไม่กังนี่เราเสียเนน่าอาไม่ยอมจอดทิ้งอาชาอุ้มแม่ยากุเลยอาทิตย์เพื่อนมีญาปีบารีน้าวมิมิเตนังกูเช็คอาจังโรจีสาวยเชียร์เราแต่เดิมมากรู้อาลูดันบารีแต่เราที่พยายามนี่น้าวอาช่วยชาปุ่นสอนไปยังน้าวฮะจังงูเต็งอยู่ปีเดียกมาเสร็จแล้วบีเอว่าสกาย ฮันดาวรีเนี่ยปีโลกูเต็งอยู่บนตัวซีเซนชีบารีมุ่งแม่ยากาโมโนยะจีดาริโกมาเต็งไปมีเนี่ยมารู้กูด่าเนี่ยเอาเต็งตัวเองเดินจ้าวชาวด่าจ้าวอุจวาปีโกเต็งอยู่ยังซีเซนบารีจีมาเมียจูเนดัวจะเป็นชุดที่เล็กกาปีเบียนแค่เจ็ดท่าเลยแต่รู้ดมาอย่าจับเจ็บไปแต่รู้ดูเพื่อขันดาดูเจ็บบารีอะไรจ้าวเส้นเนี่ยงาเจี๋ยเนี่ยต้องดาวเนี่ยสิ่งที่กูดาวรู้กู แต่บางสักคนจะพูดกับพี่ดูชิดใจใครบารีตัวเป็นแม่พี่มิวฮะมิวยูพี่อาศัยทุ่งท่าลาเรตัวสิ่งที่ยังไม่จ้าสมยาราจาวเอาไว้มาเป็นวันยันเนียบารีไอ้ดีน้าวไปยังน้าวฮะสิ่งที่รูปเป็นแม่มาก็สวยน่าจาวพี่มิวอันนี้บ้านที่ตาเรียกเต็งอยู่บารีมีเรเลกายมะลงสกุมะเพมีงงเมนโดไตจ้าเมนจ้ามิวยากูเต็งไปกา มูลาอยู่สามยาโก้ที่สักขันสิบีมูลาใจเปลี่ยนเลยขันทายุยตังอุดบจามารีตังอุดบจะยาวบีตลาดจามาตังอุดตัวใหญ่จงชาซามโนสุดูฮะตังอุดก็โควิลาบีที่เป็นยังอันเนบุญยามุ่งแบบยามันยิ่งบุญดูโก้ชาวเตมารีเป็นยังนว่าอาคาควินเต็มบิโลยูซาลาจีดูดูดีอาจิชิดจามารีจะคู่เดจิมาเซนยังอาเจ เนียนต้องเราสิ่งที่กูต้องบ่าวเองบีแต่บางสิ่งเล็กๆเดียวสบายสิ่งที่ได้ยศวิการอตะกรีกูอยากจะเสดอจอดเรียนลาบีจ่อชาวเยาว์เจ้าปารีปีดูชีเดลาบีปีอันนี้เป็นมาดูอายามาแต่ชาวปารีตัวเมื่อเสื้ออู้ชีเดนี่เราตั้งงูเมย์ไม่เงาเนี่ยตีรุ่ยเสียนอร์ทัดแต่หน้าตามาแต่มาชาวเอปีมีดูเชิงกับปารีเนี่ยนัดชาดีอชัยมา เมื่อก่อนก็สอยันเนี่ยเสงอสิบีจังตะกากูชอบเจ้าเวงก็แต่ดูตัวใหญ่ใส่เงาอายาวตัวก็แต่ดูตัวอาเลยอาพันสิเลยไปยังน้าว่าแต่ดูตัวอาคุ้มยี่สิเลยนี่เราแต่ดูดมาอย่าจ้าอาพี่ไปยังแค่พี่ปีก็นี่เราตั้งงูไปยังเมื่อก่อนเลยสร้างสรรค์แต่แม่ชีเดียด้วยชิมมาบารีไอ้ลูกพี่กูติ้งไปเนี่ยขามาตายเอาดีจ้าเนี่ยแต่หนึ่งผิวจ้ารู้เลยน้าป้าเอ็งอามยานเนี่ยตะกว่า คุยลาจารีเสียใจวิเดคามาที่มาสลีปะแข้งเงี้ยเนี่ยปะแข้งที่ชิดใจอ่ะปะแข้งเงี้ยจ้าสลีจ้ารู้เลยเจ้ายงตัวจ้าราจ้าแต่มาช้าเงี้ยมาเป็นลายอยู่ข้างซ้ายจารีปะแข้งจ้าก็รอจะอู้ยาวด่านเนี่ยลายอยู่ใต้ไข่บารีไปยังน้ามาจี้เงี้ยเนี่ยเพื่อเพื่อแทนใต้ไข่เด็กเข้ามาปะแข้งจ้าก็อัตชันตาเปียนจอยอันยังแข็งลายไอเดียเข้ามาปะแข้งจ้ากูอยากรู้มาทุกเบบีอุ้ยดอกเมสิดูอ่ะ
began go beating. Bagama Ewado Chidaga, Yugo Wunyan is Emma Bing. Down by Machide, by nature day, Hinkanigo, and Dowry Tanya Lion now shed at Dre. Tay Yoga, Palmya Limiabo, same in Sadi Dogo Tembi, a man songs it. Then she did Gida Miagole, Nina a dentan cheesy. Nida Yalta Kama, Nido Mia Jotin are, Dangu Song Yane, E. Asu Yan Selo Day. Pido Yalta Ka, Hand Dowry Do Chidayan. Sipin Sene Jema Bhe. Ewa me, Mubya Narabri Sidhu A, Sakai Me Sidhu Jotin A Yengu, Makhan Nain A Jau, Bayen Aung Tha Ma, Tisa Gan Kholong La Re. Adalu Ne, Ewa Ha Le, Bayen Aung Yen Le Aukhan Phe La Re. Bayen Aung A, Mubya Narabri Go, Yaru Ma Ma Cha Bhe, Mula Sizhen Yaru Atai Tha Ghe Ba Re. Adi Nao, Han Dao Rido Chi Ya, Jida En A Chao Da Ma, Tai Li Tau Ya, Dazu Lingue Da Ya, Jekhali Da Ya Ne, Siddhi Li Daang Pawein Bhi, Niro Pji Me, Darudama Ya Za Ma, Tammu Chau Pya Paare. Bayen Aung Kurai Ma, Tangu Do Pyaan Bhi, Tanna San Ata, Sen Li Ya. Nye Nga Rao Ne, Siddhi Da Daang Ta Thangru Pawein Ne, Jida Ji Ne, Han Dao Rido Chi Baare. Adalu Ne, Han Dao Rine Nire Kha Ma, Mumbai Do Ga, Shao De Na Jao, Nye Nga Rao Ngu, Shibhi Sire Kha Ma. Tamin Tho Yama Ye, Tama Ji Ne Dwe Song Bi, Mien Da Mya Pian So La Yari. Adi Kha Ma, Bajin Na Wa, Upo Tata Sengu Si Yui. Tamin Tho Yama Ne, Si Jien Tai Bu Pian Se Ne Kha Ma, Gong Le Ji, Sato Ren Ga Du Ga, Mien Da Mya Gu, Le Wai Le Ya Na Pa Si Lu Bi, Han Tao Ri Myo Gu Mi Tai Lu Si Yin, Mo Siddhi Do Si De Ja Me. Adi Do Si De Ja De Kha Ma, Siku Lue Gu Za Nai Me So Bi, Shao De Ne Kha, Tabo Ja Ra Jao. Nien da dwego na kwe kwe ka, Han Dao Ri go mi tai bu se lo paari. Adi lo mi tai de ka ma, Mo Siddhi do le, Mi mi do ingu so yin ga, Si de ja ba ro re. Tamin Tho Ya Ma ha, Chit chen ammi shi de sen go si ga, Bayen Aung ne, Si jen tai yin la ba re. Bayen Aung le, Ubo Tata sen go si yue tai kha ya, Tamin Tho Ya Ma shou ni na jao, Mien phin, Han Dao Ri do pye ga, Han Dao Ri myo re ma ku khan ya chan ne. Tu bhe me, Bayen Aung Ye Mien Dam Ya Ga, Han Dao Ri Go, Misho Tai Khai Ni Bi Phita Jao, Han Dao Ri Do Mo Wen Nai No Be, Jya Dam Ya In A Go Su Bi, An Nao Pat Du Trap Ji Ba Re. Adilu Ne, Han Dao Ri Ha, Bayen Aung Ye Le A Go Yau Ba Re. Han Dao Ri Ma, Se Ye Mya, Yan Jun Yan Jam Ya Go Shin Lin Bi De Ka Ma, Trap Ji De, Tamin Tho Ya Ma Na Go, Lai Ba Re. Tamin Tho Ya Ma Le, Danu Chu Patin Ba Go, Bi Bi Na Jao, Patin do lai bian ni. Patin ma yao mi ma, Tamin Tho Ya Ma ga, Da la gu bie bian ni. Patin za, Bia bai ha, Bayen Aung Tha ma, Anyan khan ya, Banya lo bwe bie ga, Chi miao de. Da la ma, Tamin Tho Ya Ma ne, Tai da jao, Uzana cha song ya de. Patin ma, Niro tangu ming gong wu, Asang tha ga. Bayen Aung go rai, Da la du lai ya, Tai bwe ji pi bian ma re. Tamin Tho Ya Ma show ni bi, Siddhi bo ba, Tadami Mibiyane, Jakumagu Tayaka, Kulu Yung Trapiyari. Adi Nao, Jahan Wane, Nao Lai Tajajaku Koga, Moutamadu, Lene Bjibari. Bayen Aung Ha, Takri Kuya Tasali, Wazu Lazan Tayama, Han Tao Rido Pianyaudin. Adi Nao, Moutamad Tungzen Namyu, Batin Tungzen Namyu Roma, Nyuza Yuaza Miyagu, Sanitaja Pianya Simani. Niro Dabin Shuri Cha Sone Ayama, Siri Dasu Tebari. Wazu Lazan Saya Yao Ma, Aino Sao Zibi, Saliya Nima Ain Teta De. Niro Miyagu, Mimiao Taza Ngabagu Biga, Bayen Khan Phe Ati Di Chi Mene. Niro Miya Sidhu A, Moutama Bayen Khan Phe Lagao. Niro Tarudama Ya Za A, Chi Bayen Khan Phe Lagao. Niro Mingang A, Tangu Bayen Phe Lagao Ati Di Bire. Pama Mo Shan Ma Miyagu Le, Jaru Sidhin Ya Bire. Moutama Ma Pong Aung Ni De, Tamin Tho Ya Ma Le, Moutama ma mnewon do be, kawo phakko bje de. Kawo za ne, bwedaan saaru wa lai lian phanzi ra jao, daa danya ya ga bje ya bja ne. Danya ta daare akha ma, tai ka la ma, lūdhu su yon bi, sitaan hu tai kbūtwa chita la ri. Baye nao le, nena ta jango silo tai khai si ya, Tamin Tho Ya Ma, tapja bje ya bja ma ri. Dore ma kho loong ne zin, sato renga du ga, siddhi tong ya ne phan ya, tra bje ya bja ne. Now so,
ตะกรีกูยาตะเสลีตะกูลาซันสัตตงยะมาสะยวยบုံเนมากะเยนตะจีกาพั้นมิกาหันตาวรีโตสัตตาลาบาริปะเยนหนองกะตะเม็งท้อยามากูกุ่มเนี่ยผิดไปเด้ปะเยนหนองเยลั่นแน่นายงานมาจางูหันตาวรีมอนต้งเยเนี่ยผีอปาวินญะมานายงานอเลบันเดตามะปาวินเปมะเลญะมารุเยมูลฐานะผิดเด้เอ็งวะมาเปลี่ยนเลเลลุเคยอยู่เจ็นชิณีดิเด้ ပါကြောင့်လဲဆိုတော့အင်းဝမှာထားရှိတဲ့ရှမ်းမင်းမိုးပြနရပတိအားရခိုင်စကိုင်းစာစီသူကြော်ထင်ကတိုက်ခိုက်အနိုင်ယူပါနရပတိဘွဲခံပြီးအင်းဝကိုအုပ်စိုးနေတယ်ဒါကြောင့်ဘရင်တော်ကအင်းဝကိုတိုက်ယူဖို့အားထုတ်ပါတော့တယ်အင်းဝကိုချီရန်လှေတဲ့ပြင်ဆင်ရာအင်းအားမှာ300ခန်းလန်ရှိရွှေဟင်းသာဖောင်တော်ဇလာကပင်တိုက်လေကြီးနဲ့တားရဲလီအစင်300ကျော်လောကကြော့လီ200ချောက်ဖြစ်ကပြီမရေတက်အင်အားနဲ့ပေါင်းတဲ့အခါမှာတိုက်လေ600လောကကြော့လေ300ရေခါတင်လေ900နဲ့စစ်တီ300တောင်ဖြစ်ပါတယ်ရေတက်ဘူကျုံမှာညီတော်ကြည်ပရင်ခံသတို့ဓမ္မရာစာဖြစ်ပြီးတပ်ပေါင်း12တပ်ပါဝင်တယ်ဤအောင်ဒီမြေတောင်အတိုင်းချီတက်တယ်ကြည်တက်မှာဘရင်တော်ကိုယ်တိုင်ဦးစီးကတပ်ပေါင်း25တပ်မှာဆင်ရှိရာမြင်း900နဲ့စစ်တီ300ရှစ်တောင်ဖြစ်ပါတယ် အဲ့ဒီထဲမှာဘရင်ကြီးကလာလေးရလဲတနက်ကိုင်းတသားများအဖြစ်လိုက်ပါအမှုထမ်းကြတယ်ကြီးတက်ကိုတော့အရှိတ်ဖတ်တောင်ငူကျောင်းကနေခြေတက်တယ်တောင်ငူတို့ရောက်တဲ့အခါမှာတောင်ငူမင်းကောင်ရဲ့အကြံပေးချက်အရစစ်တုံးကျောင်းခွဲကခြေတက်ပါတယ်အရှိတ်ကျောင်းခြေတက်ကိုတောင်ငူမင်းကောင်ကဥဆောင်ကမြင်းတန်းတက်အပါဝင်တပ်ပေါင်း900ဖြစ်တယ်ဝဒီရင်းဝတ်တော်လှိုင်းတက်ညောင်ရန်တို့ကိုအစင်အတိုင်းသိမ့်ပိုက်
अलेजाऊ छीटागो नीरो मेये चोटे उसाऊंगा मेंडा नटा पावे टपां को नटा चटे पेंटले पेंजीरो को तें पाएगा टांगु मेंगाऊ टने पेया जहाँ अम्मी टटुए पुबां वाले अनाऊजाऊ छीटागो बहिना गोरा उसाऊंबी मेंडा लीरा अपावे टपां सेरा हा टांग डुएंजी चाबलाऊ बगें दो छीटे बगें याऊ मा चीमा तडू डमा याजाए जी นอกตรุธรรมยาซาอาเล่ทุกกวนยัวปะคันจีโตโกไต่ไข่ตั้งไปสิเดปะคันจีญูซาเลมูญิสอบวาถันมาตั่วเปี้ขอลงตวาเรนาวอเมปะจงกั้นนี่โตโกสะเล่ไต่ไข่เสียอ่อมเมียนบาเรนาวปะกันมาปะคันจีจักขะวะราปะไรมะโดมะตะเซ็นฉีตักกาเนมูเนสะไกนโตโกไต่ไข่อ่อมเมียนบีสะไกมาจี้เยนะตะบ้องกาตะฉะนี่เด ပရင်အောင်စကိုင်းမရောက်မီပင်ရရှင်အောင်မြင်မှာရှိတဲ့ညီတော်နဲ့ရောက်ရတက်ကိုအင်းဝမင်းနရပတိကစင်တရာမြင်းနှထောင်စစ်တီ၄တောင်းနဲ့ထွက်တိုက်ပါလိညီတော်မင်းရဲ့ကြော်ထင်ကတက်ခွန်နှစ်တက်နဲ့စီးကြိုတိုက်ရာအင်းဝတက်ပြပြီးမြင်း၃၀ကျော်နဲ့မိုးညင်းအမတ်တပ်ပလုံကိုအရှင်ရတယ်နောက်တစ်ချိန်တိုက်တဲ့အခါမှာလဲမင်းရဲ့ကြော်ထင်နဲ့မင်းကောင်တက်များကပြန်တိုက်တာကြောင့်အင်းဝတက်များပြေးတာကိုတတဦး
ตามยาสีเดียวนี่โดนเนี่ยกูเอ็งว่าที่จิตเด็กอ่ะมีกูวิ่งยังสิได้นี่โดนเมียจอดเห็นตามยาอันนั้นเจ้ามันจีเส้นตามมาจิตเด็กบีเอ็งว่าอายุมาเอ็งว่านราบดีมาเส้นเดียวมีต้องนอนจอดเนี่ยทั้งใจเดียวแทนดาวดีมาตามีบรังก้าเปลี่ยนสวยเส้นเนี่ยละก้าปัญญาเจ้าท้อก้าเสียงตัดรูเส้นเนี่ยละก้านี่โดนเมียจอดจ้าก้าตามยาสวยเส้นเนี่ยละก้าอธิษฐานยาเอ็งว่าจะนับพ่อเกวบารี เราหันดาวดีมาที่รู้เสียงนรกจ้าก้าเจ้าหน้าพยองจะเสียงนั่นละก้าเช้าจัดจังก้าเชื่อลูเล่นเสียงนั่นละก้าถ้ากูไปใจเด็กข้ามาเอ็งว่าจำยาอยู่เรื่องกูจะวิ่งยาเลยมาเวนายเมจันเนี่ยเสียงคนนั้นสิมีต้องเสียจวนเนี่ยสิ่งที่เลี้ยงจรูกูต้องแบบเชื่อยาบาลีน้าลงรอบากูปะก้าจะตีนี่เลยตั้งกูไม่กังจำยาจะเจ้าอายามาเอ็งว่านราบดีก้า เส้นเชื่อเสียงนี่น่ะท้องเนี่ยสิจูใจอ่ะแทนดาวดีมาตั้งมินตาไลก้าเงยหน่วยเสียงสิ่งที่เจ้าเทงก้านางกาวยาเส้นดูเนี่ยใจเด็กข้ามาเอ็งว่ามีดามยาจักก้าเส้นได้เลยจันเลยเนาะแทนดาวดีมาตั้งกูไม่กังก้าส่วนยันเนี่ยเสียงตั้งมีเยตเองก้าส่วนละมันเสียงไปยังกามันนี่ก้ามาเต็มจามมองเส้นดูเนี่ยใจเด็กข้ามา
เอว่าจะก้าลงน้องจะก้าเองอาเจจ่อลงเนียกูต้องแบ่งเชียร์เลยน้าวตองบลูปรามะกูปะก้าจะจีนี่เลยไอ้ลูกเบี้ยน้องเนี่ยตัวเดิมมาอยากจะดูก้าสกายมาจะเส้นช่วยใจยามาเอว่าเมียงกงก้าตองบลูปรามะมาเอว่าเมียจ่อเทงก้าลงดอกเบามาเอว่าตีดีวันยามีเด็กขามาเอว่ามาลูกเบามาชีรอเบ ฮันดาวรีจำยาเอตักไข่จิงกูขยับบารอเลยไอ้ดูเน่ตักรีกูอยากจะเสียชักกูเน่แต่บริลาเบจอลี่เอตเลงกูเน่เนี่ยเนี่ยใช่ไหมเอว่าจะส่งตัวบารีเอว่าเมนราบดีเล่จอยงงายเอาเน่อุโมงสบวาสกุลามะเซงกังอายกูแม่สาลีตัวเร็คขามามักขยับอายกูมาฮันดาวรีจำยากับพามีบารีเป็นยังไงเน่เนราบดีกูอัตนาดีชีราจาวมัตเตสีเบ อารมณ์จุ้ยต้องใจเนี่ยกำมือสอนนิสัยบารีฮันดาวรีดูเจ้าเนี่ยขามาเลยโคสังตัวเก๋บารีเอว่ากูอยากเรียกขามายี่ดอกเมียจอดเทียแต่รู้มีสอบเวเนเอว่ามาเป็นขันเจเนเอว่ากูอยากไปเรียกขามาอุโมงค์ขมายันตาสาเลยเส้นกูกูใจบีเอาเนี่ยขามาแต่ตัวเชี่ยกูมีสาขันเนเอว่ากูสกุลอะไรโมกังโมเนเนกลิ้นสอบบารีจะดูยาตาวดีมาแต่ชาเนียกู ได้บีรอบจะได้เข้ามาประคันจีจ้าที่เป็นยังไงสีโป๊ดยังซารุจงขันลาจาริมูเนียนสบายตัวหวงตัวจ้าจะชาในเดจะเสียวกูยี่ดอกเอว่าเป็นยังไงแต่รู้มีนสบใจแค่ไหนอยู่เลยน้าตาวที่มาจับจับบีมีดูมาจะชาในเดสบวันจะต้องนักกูจะเสด็จใจเดสบวันจะมีจับจับเนี่ยยี่ดอกเป็นยังไงแต่รู้ได้มาอย่าใจเย็ดดูกาจะเป็นนักกูเจ้าเนี่ยจะก้าว ชงดาวย่าเราเนี่ยที่ใจอาซาชีเรียนมิวริโกได้ไข่ติงด้วยเนี่ยไอ้ดีน่าไปเจอหน่อยฮะมีดูที่ชิดกันอาจจะตลอดที่นี่ด้วยและยามยามมามีมีเทศกาลมามีกูมิวซาคันเนี่ยแต่ชีจอดเทียมีดูและนั่นชาที่ไปยังซาตีห้าประตูบ้านเนี่ยประคันจีและนั่นชาประคันจีซาเสียดจะเป็นกับเพียงมีเดและนั่นชาสีโป๊ดยังซากูเต็งขยะบ้านเนี่ย ไปเจ้าเสียที่ไหนอาสีโป๊ดยาแกนี่จานเนี่ยอันนี้จานดูกูสามีใจอาทิตย์ที่สามปีก็ขันชาบารีปีเดียกขามามีดูมาเอว่าตัวเจ้าก้ากูอยากจะสักคนก็ส่งลาเจเนียสันนิมายาวกาฮันดาวรีดูเนยองลาบิจอดเตียเต้าจานีมายาวปารีบาดายสามวันนั้นเช่นไหนเงาอาบจูบเย็นเช่นฮันดาวรีดูเปลี่ยนอย่างปีเดียกขามา ตาดนาอี้เนี่ยปัตตบีสามเยปารีตังอุมาชีเดขมิโรมีเอติฮาตุเยกามูปเจเดยาจีกงซีดีโกที่โรเทมโบช่วยงาบิดาตงซังอาจาดาโกนี่โรตังอุมีกังอาเปเดขมิโรเยเซียโรเช่นตาดมาปาลาอาเซดวงเจ้าเนยยังเจ้าตงเซสักกาลูดานเอติรุเลงอามาชีเดดมาปาลาเมียพิจาจายาติรุเลงอามาชีเดเซโรมีซีดีอา เราจะยังมีงวดยาวุ่นวายกันดูด้านนี้ช่วยงวดเจ้าตั้งบริมยาอันยาบยาเป็นเต็มบ่อเนี่ยสิลูปุโซจีเลยตะกรีกูอยากจะสักคนแต่บ้านลาบีจอดตรงยามาใจที่อยู่พยาดูเสียงกาลีบานเนี่ยชิดาบีที่เจเน่มีมีสาวเนี่ยอุบังเรากูพยากาช่วยเจนคนสั่งอากูที่สลังจูบีลูกยานี่แต่ไม่ท้อยามากูอู้พยาพยาเอาไหนอะยามาโยติดจีบีมหาตั้งกายสาวกู จังสาวรู้เลยเนี่ยสาวพยาหัวใจเลยตียารมยากูมองบ่มาจ้องเสียรมยาฉันอากาเต็นจ้าปูชาสิเลยไปยังน้องนั่นจะสากาลูกอันยาหาเรื่อยมาเลยอยู่สามยาเนี่ยนับปูจอบป้าตาเช่นอะไรมาตีจ่าเลยอาทิตย์เพียงอาทิตย์ตลอดมาสิเลยปะแกเนี่ยนี่บ้านเดียดามยามาเนี่ยเส้นน้ำยาอาช่วยนัวเวจจะมีอันตะกาเอ็งเชื่อมาทุกเรื่องเส้นยาเอ้ยอุกาวนี่กูจูเนี่ยตีกา ที่สุดท้ายเนี่ยปุ๊บจะเลี้ยงชีเลยไอ้ดีโรยังใส่ลาเรียอยู่ว่าเราโก้ตามยังก้าป้าพี่เอาตีอ่ะที่ในนิ่งเกเรตามเพียงปฏิกิริยาเราเย่ตะกรีเอ๊ะใช่ไหมมาจนวันตัดเด็ดเลยกูเลยตามยังตีเลยอาทิตย์เช้าเนี่ยตลอดมาเลยสบายรู้ตีโรชีเลยเขาเย่เซมีจงช่วยยังดูกูบ้างตบีอาทิตย์มีงานเนี่ยอายุมากกว่าเป็นเจ็บีตาดนาเราที่เดียบจะว่ายอีกตัว มูไม่เนี่ยอุโมงค์รู้มาเสรีจะสู้จ้าสิเตเร่มูไม่มาเจ้าจีจะสาวเนี่ยอายันเจ้าจะเสียสาวกา
จ้างกันเดียร์เสียรอมยาโก้เจ้าทายตัวเองต้องเสียบีสอบวันเนี่ยมุ่งแบบยาโก้แต่ละเลือดเดนอุโบสถ์ดีสิเดนมิวยอมยามาเลยสิเกมยาโก้สอบแผ่นสิเลียปีดูมยาโก้เตียนาสิเดนอาจารย์ตาดูโก้ที่เนเน่หันดาวรีมิวรอดูโก้อาเลตเดนดาวเชิงเวดูโก้ตันยี่เดียพิเศษเนี่ยเตียนควยเสียบีอาซาชิดีดูโก้ละก้าวงวยเจสันเนี่ยมาเลยมูเปเจ เสียยาโรกูแต่ยี่เดียชี้เสียแต่ไม่เข้าไปทำไมฉันเองกันนี่ประเดี๋ยวจะไปที่ที่ข้ามยาวไปเกเรทำไมเจ้าอย่าลีกันรอดูดีอ่ะมีมานั่งเงินเอาจิโก้สาดเดินที่ชาวเกเรไปยังน้องเจ้าเทนอร์ทายเอทำไมเจ้าอย่าลีดูเว็บเชื่อไปขมยาแล้วจะเข้ามาเลยบริมือเสียงวิ่งซ้ายทำไมเจ้าอย่าลีดูจันโอชันเอลีกันนี่เท่านู้นเดินเสียไปอุ้มเลยสุราประเดี๋ยวจิโก้จันโอชันเอลีกูสามยอดจิชูอาบีบ้างขมยาเจสุเตมาริขมยา